โอ้ นะ สวัสดีพี่น้อง บ่ต้องอีหยังมากมายแล้วครับผมนะ มื้อนี้ก็มาเข้าหน้างานนะฮะ ก็ขุดล้อมต้นมะขามใหญ่ครับผมนะฮะ เดี๋ยวค่อยเบิ่งนะฮะ บ่ต้องอีหยังมากมายดอก มากินข้าวหน้างานแล้วมื้อนี้ สั่งหยวยอ้ายเพิ่นนี่มากิน มา โอ้ย ร้านประจำบ้านผือ กินง่ายๆ แหละ เอ้า แล้วมันสิเป็นเงี้ยนกิน กินบ่เบิดก็ได้เมื่อยเด้อนะพี่น้องเอ้ย เอ้า ถ้ามันกินบ่เบิดมันสิเป็นเงี้ยน เพิ่นว่า เอ้า ส่ำนี้ล่ะ บ่เบิดค่อยเติมใหม่ ผู้ใดผ่านไปผ่านมาบ้านผือก็อย่าลืมกันแล้วกันนะ หยวยอะ เขาเฮ็ดแซ่บๆ เดี๋ยว เอียง เอียง มา โอ้ มาพี่น้องมา หิวข้าวครับผม ขอโทษขออภัยหลาย เดี๋ยวพี่น้องมองต้นมะขามผม อันนี้เป็นต้นมะขามครับผมนะครับผม นะครับผม มันแต่งฟอร์มเรียบร้อยแล้วครับผมนะฮะ เดี๋ยวรอขุดนะครับ เร็วๆ เนี่ย แล้วก็รอยกหน้าแล้งครับผม เฮ็ดยากอยู่หน่อย เฮ็ดต้นไม้เลย กินแบบไหนพี่น้อง แซ่บเลย พี่น้องเคยแบบเมื่อยๆ ปะ เมื่อยๆ แล้วมากิน มันกินบ่ค่อยได้เห็นปะ กินข้าวปลา เบิดมื้อ กลุ่มกันเลย ก็จะได้เคลียร์พวกกิ่งไม้ พวกปลายไม้ไหม ออกจากทางเพิ่น ต้องได้เคลียร์ออกพี่น้อง คือมันหิวอยู่นะ แต่ว่าเลยว่าความเมื่อยเนาะ ถ้าเมื่อยแล้วเป็นแบบนี้เลยพี่น้อง จักคำก่อน สงแซ่บเว้ย เมื่อยพี่น้อง